पूर्णमुदच्यते। নমস্কার সুধী দর্শকবৃন্দ। ভাষাহান প্রচার করানি বা উন্নতি করানির বিভিন্ন মাধ্যম আছে। উতার মাঝে চলচ্চিত্র এহানও ডাঙর মাধ্যম আহান। বর্তমান যুগে এহানেই জোরদার অইয়া চলেছে। কিয়াকা বুললেতে এহানাত শ্রুতি বারো দৃশ্য, অর্থাৎ হুনানি বারো দেহানি, এ দ্বিয়হানর কামই সমানভাবে চলের। ঔহানলো আজিকালকার যুগে এহানর প্রভাবহান জবর আছে। আমার এ বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর অবস্থান এহান ঠিক। এহান আছিতাই ভারতর উত্তর পূর্ব কোণে জবর অনগ্রসর অঞ্চল আগো। ঔতার মাঝে আমার জাত এহানও জবর অনগ্রসরহান। বোম্বাইত খালকরিকতা চেইক, ছবি আহান করতেগা কোটি কোটি টাকা খরচ করতারা। আমার এ ধন সাম্পাল্লেই সমাজ এহানাত ঔসাদে খরচ উহানর কল্পনাও করে নুয়ারিয়ার। তবুও আমি আমার চেষ্টার ত্রুটি না থছি। ছবিহান হুরকাং অক বা ডাঙর অক, এহান করতেগা অনুকূল পরিস্থিতি বা পরিবেশ, ধন পয়সা বারো উপযুক্ত যন্ত্রাদির প্রয়োজন অর। আমারতা ঔতার অভাব আছে। তবুও আমি ক্ষুদ্র প্রচেষ্টা আহানাত আমার সমাজর সংস্কৃতি এহান যাতে জিংতা অয়া থার উহানর চেষ্টা করেছি। মি বই এহান নির্দেশনা করতেগা মোর সম্ভব মতো মি আপ্রাণ চেষ্টা করেছি। নাট্যকার লেখক শ্রী ইন্দ্র কুমার গিরক, এ বইহানাত অংশগ্রহণ করেছি শিল্পীবৃন্দ বারো অন্যান্য কলাকুশলীবৃন্দ। ঔতা ছাড়াও আমার শুভানুধ্যায়ী বারো যেতা অনেক অসুবিধা থাকা সত্ত্বেও আমারে অর্থর না নিয়া, না গ্রহণ করিয়া যে অকুণ্ঠ সহযোগিতা করেছি, এতা গিরিগিথা হাবিরে মি আন্তরিক ধন্যবাদ জ্ঞাপন করুরি। আমার এ বৃহৎ কর্মযজ্ঞগত শিলচরর সুরভি ভিডিও প্রোডাকশনর কর্ণধার শ্রী গৌতম দে গিরক আমার কাণ্ডারি স্বরূপগ আছেগো। তারাং মি জবর কৃতজ্ঞতা পাশে আবদ্ধ। পরিশেষে আমার ভবিষ্যৎ প্রজন্মই এহানাত্ত জিঙে ছবি হবাতা হংকরিয়া আমার সমাজরে উপহার দিতাই, এহানি মি বিশ্বাস থৌরি। নমস্কার। শ্রদ্ধেয় দর্শক গিরিগিথানি, আমি যে মহাযজ্ঞগত আমি আস্থান দিছি, এহান অতি হীনহান। অন্য জাত তানু সীমাত পৌঁছিগা, আমি বাকা মাত্র অকরিয়া আছি। গিরিগিথানি, হাবিরে মি আন্তরিকভাবে শ্রদ্ধা জানাই আর যে কথা মাতানি মনাউরি। আমার এ যজ্ঞ অন্য জাতর গিরিগিথানিয়ে যেবাকা ফামানাত পৌঁছিগা, আমি বাকা অকরাগতা আছি। অদ্য আমি যে আমার ঠারে যে ভিডিও ফিল্ম যে করলাম, এহানাত অনেক গুরুত্ব আছে, অনেক কিন্তু আমি করেছি। এহানার মাঝে যাতে বাল্মীকি পইলা রাম রাম উচ্চারণ করে নুয়ারা মরা মরা উচ্চারণ করেছিল, ঠিক আমি ঔ মরা মরা উচ্চারণর সময়হানাত আহিতা। হানতে এতা হাবি আমারতা সাকসেসফুল অইতই হানতে কিহান, একমাত্র গিরিগিথানির আন্তরিক সাহায্য যদি পেয়ার, তাহলে ভবিষ্যতে মরা মরা বুলি শব্দ বা রাম রাম উচ্চারণ আমি গিয়া পারতাঙাই বুলি আমি বিশ্বাস করিয়া গিরিগিথানিরাং যে হাবির সাহায্য সহযোগিতা প্রার্থনা করি। গাঙ আহানাত নামদেব বারো বাসুদেব মধ্যবিত্ত পরিবার দুহান শান্তিতে আসিলা। তানুর ভিতরে কৌলিকহান নেয়সিল। কিন্তু আকদিন হায় পুহুরির পারে প্রাণ সজনী মোর কথা মাতলো মোরে। হায় পুহুরির পারে প্রাণ সজনী মোর কথা মাতলো মোরে। কিহান মাতলো উপনালু কানে কানে হাতে করে। হায় পুহুরির পারে প্রাণ সজনী। উপনালু কানে আচ্ছা, আচ্ছা। কুকুরে গিরি, কুকুরে গিরি। ইমে যেমন গিরি তেমন কুকুর। আয় সেতা, তোরে দাই আমার সাথে। আয় বাবা, আয়, আয়, আয়। আয়, আয়, আয়। আচ্ছা, আচ্ছা, আচ্ছা। কতি হাকাত কাছে তা। কুকুরে দেখি দুষ করলো জানি। এই গুলাম। গুলাম তো গুলাম। এই, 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 তিতা কিগো? হ্যাঁ? তিতা কিগো? তি কিগো? গুলামর স্বভাব করো আর হে গুলাম নাই। গুলাম তো গুলাম। দূত। দূত। কীর্তনর গুলাম। হরতলর গুলাম। দূত। ইস্কার গুলাম। চিঠেকর গুলাম। উচিত না করেছ। নিয়াম লাম হেলে টটরার ক। তরে, তরে ডরিয়া। উচিত না কর। মোরে উচিত না কর। তরে, তরে। এ রে রে রে, এ ঘন্টা। সত্য, সত্য, সত্য। এরে তিন সত্য করলু তাহে। এ খুরুম রে, তোমার কুকুরগো, এরে সীমানা এগো লালয়া এগোদা আহিয়া থাক। না, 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 রে, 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 মুরাও করল না। ও বলে মে, আচ্ছা, আচ্ছা। এই, এই, তুই তো বনবীর সঙ্গীতর লগে কিয়া লাগাও তো তা? তাই নাকি রে? আমার কুকুরগো ঠেং বাগে দিত ক। মোর কুকুরগো, এই দে, আজি তানি মেকুরো খানি খেয়াল থই। অমানিতে ভাত নেই, না একবারই খতম। এ না, তুই আজি আর আলে না জিগা। দেশাদো এহানর প্রতিশোধ নে না। লজ্জা এদা, লজ্জা এদা, লাঠিও ঠিক কর। ইমে আহানি ভাত নেই খতম। তানুর লগে আমার কোনোদিন বনাবনি নাই তৈ। এ, মেকুর পালে তো হুনার মেকুর আদে না লাগি রুনি। তোর, তোর। এ রাগির শেষ। এখন তোর মেকুরগো, মোরে বিটা সমানে, তোর মুহা। চুপ, চুপ, চুপ। এ, সত্য, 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 তিন সত্য চাইব। এক রূপ, তোর গজে মি কেস করতে হান সৈনে। মেকুরগো মারিয়া, জিংতাই তো বুলো হত্যা। ইমে 302 ধারা ক্রিমিনাল কেসহান করতে আগত। তারপর উকিলগো হগো গিরি। হ্যাঁ, হগো। আগে কারুগো। হ্যাঁ, ইন্না কাছারি। এ রে, গিরক। উকিল, উকিল মারার গাহে। উকিল আগো দেখি আগে। এ, হগো, আনে থাক নাকি। হ্যাঁ। এরাও দেখুন। হ্যাঁ, উদয় মে করবো না গো। হাসলে। হ্যাঁ। তোর বিটাগর। ইয়ো পেয়া ওর তোর দানর শিকাও পেয়া না। তোর তাও না, তোর ঘর গাছারির কটাগো মরে গেছে ফালতে না পেয়াও না। হ্যাঁ, আমি মাতেছি তাও না বলেছি না। হ্যাঁ। এবার যে তানু করো, তার জোড়া গো আমারে গেছে না কাগিরি। হ্যাঁ, না, বল। ও তাই এতে তোমার ওবার মানা পরম। মানা পরম গো পেয়া গো না, না। এরা, তানু বলে না, কি ধারে ওরে, কো। মোর বাড়ি না, তোমারই না। এই, মামা। ও, গিরি। আরে, মেকুরগো হবা করে দাঁড়িয়ে থাকো। সব ভগবান জানে না দি। ইন্নে গিরি। গুজে, গুজে, গুজে। তোর সাথে ওরা লাগে এই মুহূর্তে। তোরে দেখলে মোর তার যত মঙ্গল রে, বুঝে? ওই কি হবে? গাই তো গাই। ফুতি, ফুতি। নমুনা নমুনা রঙর ফুতি। হবা হবা ফুতি। ফুতি, ইনাফি, মৈরাংফি, রানীফি, বারো আরতাও কিতা কিতি। দেখবে না। এরে, এতা তাই একেবারে নয়া নিকলেছে ডিজাইনহান। শহর এগর মাঝে এতা গরমর পরে হেনা চলের, তা বিকিও তা উপায় নেই। এতারে মাততারা তাই জগন্নাথ ব্লাউজ। বারো এহানও একেবারে নুয়া ডিজাইনহান। এহানও তাই গারিগত উঠলে আধা দি দেহানি, আধা দি গুড়ানি। এহানর নাঙ ইলতাই 50-50। বাবা, উড়ি না পিয়ান্তিতা। এহান। না, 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 উতলর উহান। এহান? ও। হারে, হারে। বৈদিরাহিয়ে থমতে ফুতি তিলানিতে সলকরানি কার, না সলকরানি কার ক্ষমতা? এতাই তাই ফুতিহানও উড়ানি, গারিগও দেহানি। এতার নাঙ ইলতাই দেহাদেহি, দেহাদেহি নাতি। আহ! খাদেদা। অন্ধকলে চুনা সে কয়তে মা। এতা নাই আজিকালিকার নুয়া নুয়া ডিজাইন। কি? চুনা আছা? না তো তোরে। দি তিন দিন আনা নেছিলুতা। ইমে শব্দে শব্দে লেই করলাতা। এহানর দামতে কতি? না, দামতে নিয়াম থাং, ইমে আহৌহান, 100। আহৌহান? হাই, রূপা আহৌহান 100। তে নিয়ামর নাই। ও বাড়ি, নিয়াম পারা লইতো, এবার। এহানর দামতে কতি? রূপা 100। আহৌহান। ইমে আটখান আছে হান। নিয়াম পারা নেইলুতা। ইমে তাও এ বইওয়ান, ও বইওয়ান, লইত্রাগো, লইত্রাগো, ইমে একখান আছে হান। এহানো ইতে মাই ঠিক পারলে হানতে, নাইলে তো লোকরা নাইলে তে মিতে ইমে। মোর গরগিথানি ওর কানি তো গা উলিয়া খসু হান। হাই দে, ঠিক আছে। ফুতিহান মি লইতৌ, রূপা নিলা ইয়া। হাই দে। এই, এই বেপারীগো, ইতা মানু করস না করস হতা। মি গরে রূপা না থমেইতেগা, ইতা কি আবার হতা? আই, তোরা করে বদাই। হ্যাঁ? বাহ! ওকে তো কাকে আন তুলবে? তাই না লইতৌ বুলে গরে দে হমেলি গই। মি লৌরিয়ান ধ্যানে উতা হিংসা বানালা পুরি আমালা তা। এ, তেই আখুরিগো রূপালীগো সে। জনমে হান খুদরং খেয়া খেয়া ডাঙর অসে জেলাও গই। আজি বড় করে সুময়াতে একেবারে হাত খান মাতিয়া না দেখিরিতা। রূপালীগো সে তা। হে বেপারী, দ, তোর রূপা দেগা, ফুতিয়ান তোরা করে বেদান। এরা, এরা ফুতিয়ান, নিজে সাদাও লইতৌ। ও ফুতিয়ান, মিও যে সাদাও লইতৌ হান। এপেই রূপার গরিমা দহুইয়া কানা নাই তৈ। তারা ধরিয়া টিকতই হান না গই। কিতা করতে খান? ওই যে। কত লাভ হলো এত রাউডি ক? কি হলো না হলো, মাতুরি গেছে। আহো দি। তারা আহো ইয়াং খাই দিত। মি the হাও দিত। মি তিন হাও দিত। মি চারি হাও দিত। মি পাঁচ হাও দিত। মি ছয় হাও দিত। মি সাত হাও দিত। হ্যাঁ, হ্যাঁ। ওই, ওই, চিন্তা করো, মইলু। ও মাটি কুচি না করানি হানতে। আগাম তিনি আগে বরাবর টুন্ডা জমাবন্ধু হংকরানি মনা সতা। এরে দি। ফুতিয়ান লো থাইবে নাই, কেউ লো থাইবে নাই। ইয়া। মাধব, মাধব, মাধব। আয়, আয়, আয়। আয়, আয়। আয়, আয়। আহো বাবা, আহো। ওই করতাম। ও বাবা, আজি তো ওইটাই গো না। খেইতাঙাই, খেইতাঙাই। মাছর জুলৌ খেইতাঙাই। আমুলিয়ে পিরি হয়ে জলডুগা করে রাতাঙাই। খেইতাঙাই, খেইতাঙাই। মিয়াং পারদে মৌ বরেয়া, আন্তা খানি পিসেয়া। সিক সিক দিয়া বরা দিয়া হুয়া করে খেইতাঙাই। বাবা, এবারে মাছ খা। গংবা, ও গংবা। কি গো? কি বা? কইতে দড়িগো তুলিয়া মাছ দিয়ান গাবে না। ও, আনুরিগা না। ওই হ্যালো শুকনা খালকরিয়ারে গরেদে মারৈ, মাপাং, হৌপাত, আচা, দাগ আগে যুগত কর। মাছহানতে চিয়াও চিয়াও করতারা, ইমে মিতে জানাই আনাই। এহানতে কিহান? হ্যাঁ। আচ্ছা। ও ভাই, ভাই, ভাই। ও ভাই। আচ্ছা। লাকসা এদা। এই! তৌরে এদা। আইস। ও ভাই। আই, কিগই করলো? আই। চিয়াও চিয়াও করলা মাছ এহান। করে গেছিগা কারবারে। না, আন্দি বক্সি পিস। খলিগো সম্ম বুঝা নুরিগা ওটা। গাছে মাছে বুঝেছি তাতে, করে করে আজি পেকর তৌগতে গাংবা তোলর গাছে। তুলা দিয়া চারি হাতে মুরগ বুলাইল তাতে। দোলা গরি এগো, তলে যে দেশে তাতে নাংবাতলর গাতে। আজি পেকর তৌগতে নাংবাতলর গাতে। আচ্ছা। মাটি কুৎসিত না করানি হানতে আখুরুম করে পেইলুইসতে। ওই, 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 মি না, মি বহেলুতা। দেখ, দেখ।